그래요. 네. 네네. 네. 아, 마이크 켜고 오셔요. 정신이 나갔네 완전히. 예. 지정신이 아니시네 보니까. 네. 하나 입는다고 언니 옷 빌려 입었어요. 네네네. 이뻐요. 잘 어울려요. 예. 얼굴보다 옷이 이쁘다 그러면 뭐라 그럴 것 같고 둘 다 이뻐. 예. 여기 저 아까 난 얼수품바가 이쁜 줄 알았는데 체리 품바님이 더 이쁘다야. 가까이서 보니까. 예. 흔들리지 마세요. 예. 자, 우리 체리 품바님 박수 한번 주세요. 안녕하세요. 저 체리 가수입니다. 잘 부탁드립니다. 자, 이번에 코로나19 때문에 살이 5kg나 쪘어요. 다들 그냥 고생 많으셨죠? 언니 앞면이 좀 많다. 언니 자주 한 번씩 하시던데 이번에는 하셨어요? 코로나 때문에 고생 많으셨죠? 자, 좀 있으면 괜찮아 보여요. 편안하게 앉으세요. 오빠는 뒤에 아닌가? 네. 자, 차려 객내 젖바치고 경례. 고생이 많으셨네요. 며칠 전에도 오니까 계속 여기 계시고. 오빠 할 일이 없나 봐. 맨날 여기 오셔가지고 나 이따가 오빠하고 나한테 커피 한 잔 얻어 먹어야 되겠어.
뱃살 봤죠? 아, 가슴 있어요? 예. 아유, 그나저나 이렇게 땀을 빽빽 흘리시고 여름에는 어떻게 사시려고 벌써 이렇게 고라셨나봐. 아니요, 많이 먹었어요. 뭘 먹어요? 남자를 많이 먹었어요? 예. 홍삼. 아, 홍삼. 그래서 열이 많으시구나. 난 또 남자를 많이 먹었다는 줄 알고. 예. 자, 세월강. 예, 우리 감독님이 참 좋아하시는 건데, 전국에서 지금 유튜브로 보고 계시는 분들 중에서, 우리 또 체리품바님 아시는 분이 또 계시더라고요. 그래서 체리품바님 앞으로 50만원을 보내주셨어요, 지금. 예. 그분 누구예요? 혹시 신랑 아니에요? 저 신랑 없어요. 신랑 없어요? 저 혼자 살아요, 강아지하고. 아, 그 개새끼가 보내줬나 보다. 강아지가. 복돌이. 아, 복돌이가 보내줬. 진돗개. 아, 저 감독 중에 복돌이라고 있는데 그게 보내준 거 아니요, 아닌가? 아니에요. 그러면요? 저는 혼자 살아요. 아, 혼자 살아요? 그걸 왜 강조를 하고 그러세요? 아니요, 아닌 건 아니라고 해야죠, 단장님. 얼굴 보니까 혼자 살 것 같은데요, 뭐. 나 혼자 사는 게. 자, 아니라. 세월강 한번 가고요. 우리 여자들 싹 다 나와가지고, 예, 한번 신나게 한번 난장판 한번 만듭시다. 예, 자, 세월강. 전화원의 세월강. 예. 예, 조금 있으면 이분하고 작성이 한다는 거지. 고생하셨습니다. 우리 부산 오빠 팀들 오빠 네. 오빠들한테도 젖바치고 경례. 아유 경리. 저쪽에 오빠들한테도 젖바치고 경례. 근데 발음을 좀 정확하게 하세요. 젖받치고 이래야 되는데 그거 좀 이상하게 들리니까. 엄마, 나 데리고 가. 그래서 돈 주네. 며칠 전에도 와서 돈 많이 주더만 또 와서 또 주네. 저기 무들풍 아세요? 보내봐! 네. 아니 오빠
오늘 분위기가 오늘 완전히 막 너무 그렇게 오빠 막 그러지 마요. 막 징그러 죽겠어. 예. 그 오빠는 개틀됐어 아까. 아까 다 썼어. 주머니에 있는 거 지금 차 갖고 내려갔다 와야 되는데. 예. 그렇고요. 카드도 되는데. 카드도 된다고요? 예. 기계가 없어요 제가. 예. 자, 우리